안녕하세요, 여러분. 설마 걔네들은 들어오지 않겠지? 예, 역시 들어왔네. 얘들아, 나도 이제 지쳐. 그리고 나 돈 없어. 우리 집 가난한 거 알잖아. 악마? 왜 출변인데 반말을? 그런데 악마님은 왜 채팅이 빨강색이지? 네? 악마님이 진짜 악마라고요? 계약하면 어떤 거 해주실 건데요? 그래요. 어떤 계약이요? 그래요. 어차피 전 친구도 없으니까. 친구니까 반말 써도 되지? 고마워. 유화랑 우진이가 날 안 괴롭혔으면 좋겠어. 정말? 진짜지? 야! 신난다! 진짜 사도네! 너무 행복해! 정말 고마워! 나 실시간 끌게! 안녕하세요. 아 맞다. 악마만 들어오라고 비번 걸어놓은 거 깜빡했네. 하하. 악마 안녕. 그런데 궁금한 점 있어. 물어봐도 돼? 너 몇 살이야? 오빠네. 미안 오빠. 너라고 해서. 내 얼굴이 이뻐지면 좋겠어. 세 번째는 학교에서 짱남한테 고백받았으면 좋겠어. 고마워. 그럼 나 끌게. 안녕. 오늘은 비번 걸어놓은 거 안 까먹었다고. 악마 오빠 그게 무슨 소리야? 헤어져야 한다니. 장난이지? 그럼 뭔데? 난 오빠를 사랑하지 않는데? 친한 친구로만 생각해. 오빠, 이제 가는 거야? 싫어, 싫어. 오빠 있기 싫다고. 이제 진짜 가는 거네. 나의 왕자님. 그동안 즐거웠어. 그리고 내 기억은 지우지 말아줘. 소중하고 아름답고 행복한 추억. 만약에 다시 만나게 되면 그땐 다시는 절대 다시는 우리 떨어지지 말자.